오늘 대학병원 첫 출근이신데 특별한 지원 동기가 있나요? 흰 가운이 제 털색이랑 퍼스널 컬러가 딱 맞더라냥. 방금 회진 돌 때 환자벨을 계속 누르시던데 진찰 중이신가요? 꾹꾹이 마취 중입니다. 골골송 테라피는 비급여예요. 인턴 월급은 어떻게 받기로 하셨나요? 현금 말고 추루로 받아요. 링거 꽂을 때 추루 수액으로 부탁드려요. 앞으로 어떤 명의가 되고 싶으신가요? 일단 낮잠 좀 자고요. 응고추루 캔 따는 소리만 해주세요.